ครับ ท่านกับกรบ้านดงไฟ และก็สวัสดีพ่อแม่พี่น้อง FC ทั้งในประเทศและก็ต่างประเทศครับ วันนี้เป็นวันที่ 30 ใช่ไหม 30 ธันวาคม 2565 ครับ วันนี้ก็มาหาปู่เหมือนเดิมครับ สวัสดีครับ มาค้นปู่นำกันนะครับ มื้อนี้ครับ พาแม่กับป้าเป่ากับป้าสอนปู้นมา รถซาเล้งหน่อยพี่น้อง มาจักคนละนี่ หนึ่ง สอง สาม สี่ ห้า ห้าคน ขับซาเล้งมาตกหลุมล้อหน้ายกเลยพี่น้อง โอ้ ใช่ไอ้ โอ้ งูปู งูแรกแหกหมานเบิ่งไอ้ งูใหญ่บ่ ดูเลย ฮะ เล็ก งูน้อย อาศัยไปเบิ่งฟังทางพุ่นจ้ะ อ่ะ พี่น้องมาหาก้นกะปูนำกันครับ นี่หันมาตะหม่องเก่าๆ นี่แหละ ก้นบ่เบิดจักเทื่อ งูกะปูบักอย่างหลาย เอาแม่ได้แล้วนะ แม่ได้แล้วตัวหนึ่งครับพี่น้อง งูใหญ่บ่ ทำนี้ได้ก่อน ใช่ โอ้ย สำเร็จแมวนี่ จำแล้ว เออ สำเร็จแมว ดูตัวไหนชอบกำปั้น เอาหูล้มแขนเด็กหน่อยมันได้ อันที่พี่น้องเห็นนี่เป็นไฮ่นาที่ว่าน้ำท่วมเขาเด้อครับพี่น้อง มันบ่ได้เกี่ยวดอกครับ มันเปื่อยไปเบิดละ นี่ตั้งแต่อันเฟียงหญ้าเปื่อย เอ้ย เฟียงหญ้าเปื่อยปะนะ เฟียงเน่า ถืกน้ำกะเน่านะพี่น้อง อันปีนี้ฮูกะปูหลายหลายซะบัดนี้ อิหยังล่ะอ้าย ย่างหาเลือกฮูปานนั้นมาช้อปปิ้งกันโลดพี่น้อง ของคือนี่มันกะบ่ทันแห้งดีนะครับ เป็นยังเป็นขี้ตมแน่อยู่ นี่ละ มันนั่นกะพักกันนั่น เอาอยู่มุมนี่แหละ ตรงเนี้ยห้อยก้น มันสิปลูกผักเขาโลด ห้อยก้นน่ะมันสิปลูกมันแล้วอ้ายเอ้ย ห้อยปูละก้นไม่ดีนะ ห้อยปลาสอนก้น ง่ายง่าย ข้าวเดียวกะเถิง ข้าวเดียวกะเถิง มันไม่เคยปลูก นะ มันไม่เคยปลูก ปอฮู้บ่อ้าย นี่เด้ ไฮ่พี่แหม อันไฮ่นี่เฮามาก้นจะว่าจักรอบทั้งหลายอยู่ ปูนไฮ่พุ่น ฮู้บักหลายตัว อันทางนี้เพิ่นบ่ค่อยมีกบเด้อครับพี่น้องครับ เห็นพี่น้องคอมเมนต์ถาม คือบ่ไปเปิดกบ เปิดเขียดจั่งซี้นะ มันบ่ค่อยมีดอกครับ มันมีแต่กะปูเนาะ พื้นที่แต่ละหม่องแต่ละบ่อนนี่มันก็บ่คือกันครับพี่น้อง ใช่ หาหยังนั่น หาไงกบไป พุ่นแม่ฮูกะปูอยู่ต่อหน้าเฮาพุ่น ท่านในกลพ่อฮูอยู่เป็นของข้าเรียกจะฮูปู นี่ล่ะ นี่อยู่นำขังกันแทงพี่อ้ายพี่ พี่ โอ้ นี่ฮูใหญ่เด้อครับพี่น้อง เลิกว่า ลึก หมดเจียวจริง ยังบ่ทันฮอดอยู่พี่น้อง ฮูเรียกแหกหมานก็ถืกฮูใหญ่ฮูเลิกเนาะครับเนาะ ตัวแล้วครับ ดังก๊อกแก๊กก๊อกแก๊ก ให้อ้ายเพิ่นมาลองหัดก่นเบิ่งเด้อครับพี่น้องครับ ก่นเรื่อยๆ เพิ่นก็สิฮู้เทคนิคการก่นนะครับเนาะ ถ้าบ่ก่นก็ก่นบ่เป็นจั่งซี้นะครับ ก็คือมาหัดปีนี้ล่ะครับ มาปีแรกๆ ปีที่แล้ว 2 ปีที่แล้ว อ้ายลาวก็บ่ได้ก่น ลาวก่นไปยามใดฮูปูเสียนะครับ เพิ่นก็เลยก่นเอง เพราะว่าปีที่แล้วนั้นฮูปูมันหายากครับพี่น้อง ปีนี้ฮูมันก็หลาย ก็เลยได้หัดก่นหัดหยังนำนะครับ ว่าแต่กะปู โอ้ย บักอย่างเลิกครับพี่น้อง ตัวงามอยู่อ้าย ก่นแล้วก็ถมไว้คืนครับพี่น้องครับ อาจารย์เขาเจ้ามาย่างตกหลุมจั่งซี้เนาะ ฮูเลิกปานนี้ ไปหาฮูใหม่ครับพี่น้องครับ นี่ครับ หาฮูให้นะ ตัววิ่งแฮ่ กัดมือ หนีบมืออีเมียละบัดทีนี้ คิดไวๆ บัดนึง จับมือทำ มีพี่บังอาจมาฮีบ มา ง่าย โอ้ นี่ได้ โอ้ อันนี้ โอเค เหลือมาก เมื่อคืนตอนฝันว่าได้ไปเปิดไงกบนะครับพี่น้อง โอ้ ฮูแปลกๆ ฮูปูเถื่อนครับ ไปเปิดไงกบ อันเปิดไงออกมาใส่ บ่แม่นกบเด้อพี่น้อง เป็นหมีไหม หมีภูไหม กุด โอ้ ปู เอ้ย ฮูกบ เปิดไงออกมาแล้วเป็นหมีภูว่าซั่น โอ้ แต่อยากหัว ตัวน้อยๆ มีคิ้วนั่น พอแล้ว พอแล้ว ไม่หนีบมันนะ ไอ้ระวังสับด้วย เจ้ากับว่าต้านมันยังออกมาทั้งข้างนะ สโลว์ลงไป อุ้ย ครับ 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 โอ้ย โอ้ย ติดเสียมขึ้นมาเลยพี่น้อง ตัวเมีย นี่ตัวเถิก ตัวเถิก ตัวเถิก ใส่เบิ่งใต้ท้อง เบิ่งตัวเถิก ลูบเบิ่งไป นะ ตัวเมีย ผู้เมียแต่ว่าเฮ็ดฮูแบบยาวๆ โอ้โห บ่แม่นสั้นแกเดียนะพี่น้อง ถ้ามันสั้นกีดี บุญแม่แล้วก็ได้แล้วตั้ง ฮูนี่บ่ทันได้เด้อ้าย ผมไปทางโน้น ฮูใหญ่เด้เนาะ ใหญ่ จัดเลยอ้าย คนหนังครับ นั่งขัดสมาธิเลย ปวด ถึงน้ำ ระวังสับเด้อ ฮอดโพงแล้ว เออจ้ะ ฮอดแล้ว มันสิไม่ลึก ตัวใหญ่เลย ได้อยู่อ้าย พี่อ้ายฮูหนึ่ง กำลังว่าข้อยสิกลน เนี่ย นี่ ฮูใหญ่เด้ เอาล่ะ นี่บ่ นี่ ไม่ใหญ่ ไม่ใหญ่ โพงใหญ่ พี่แม่จะคือบ่อันถากลงทางพี้นะ ก็เป็นถนัดทางซ้ายนะครับเนาะ ถนัดซ้าย นั่น โอ้ โพงเพิ่นไหม โพง มาโพงแล้วได้ ระวังสับไป นั่นก็เจอแล้ว อ๋อ เจอแล้ว นั่น ออกมาแล้ว เคลียร์ออกมาเลย เคลียร์ออกมาเลย โอ้โห นี่ มันออกทางมัน ตัวใหญ่อยู่ ต้นกล้วยนี่ครับพี่น้อง โอ้ ใหญ่โห เนี่ย โอ้ มันใหญ่ เอาหน้าดินตั้งออก มันจังกลน สุดแขนเลยบ่อ้าย สุดแขนเลยยังบ่ทันพ้ออยู่ครับ ยังไม่เจอที ฮูบ่เสียแม่นบ่ ไม่ ไม่เสีย ฮูไม่เสีย แสดงฮูสั้นกีดีลงไปพี่น้อง โอ้ เครื่องดามเสียมมันหมด อยากเห็นตัวกะปูเด้ เป็นตัวจังไหนเล็กปานนี้ เครื่องเสียม สุดแขนจัดปัดพี่น้อง เนี่ย ตัวตันเนี่ย โอ้ย จะแม่นเลิกคักเลิกแน่พี่น้อง เลิกปานใดอ้าย สุดแขน มันนอน อันไหนนอน นี่อ้าย นี่สองโพง เลิกอีกหนึ่งห้อง กำลังกินนะครับพี่น้อง ฮูเลิกบ่ายฮู ไม่ลึกเท่าอันเมื่อกี้ บ่ปานใด มันก็สิเลิกอยู่ แต่ว่าบ่ส่ำฮูทีเดียวเนาะ ฮูทีเดียว โอ้โห สุดแขน เกิ่งเสียมหมดพี่น้อง ไป อ้ายไปไฮ่นำแม่ พู้นแม่ลาวไปทางพุ้นละ ไปตรงไหน พู้นลาวย่างไปพุ้น ไปเบิ่งลาวก่อน ย่างไปฟังนำลาวก่อน ลาวแฮงบ่ได้เอาน้ำตาลมาอยู่มื้อนี้ นั่งพับเพียบก้นอีปู เอาท่าที่สบาย เออ เอาท่าที่สบายใจ เอา เปลี่ยนท่านั่งแน่ล่ะพี่น้อง มันจั่งบ่ปวดขาหน่อย ฮะ ฮอดแล้ว โอ้ ยุงไม่ ซื่อนี่เป็นขี้ดินทรายได้ แฮงแต่แห้ง แฮงแต่สิก่นง่าย ว่าเป็นขี้ดินทราย อันนี้ นี่ออกมันนี่ นี่ นี่ สวยงาม ยังอีกฮู ดังโคก แม่ เรียบร้อยบ่นั่น คิดว่าจะดูดตึงกันอันนี้ อันนิ่งเชียว นิ่งเทื่อดังครอบปานนั้น ตัวใหญ่ นิ่งเลยพะนะ ไอ้ก่อนว่าบ่นิ่งจังได๋เนาะ เครื่องหนึ่งล่ะ เอาปะ เอาแล้วเนาะ ถ้ารู้ตัวก็เสียดายพี่น้อง โอ้ บ่ทันเลิกปานใด ดังครอบ พี่อ้ายฮูหนึ่ง เห็นตั้งแต่ห้อยขวยกัน อยู่บ่เลิกดอกคิดว่า เออ นี่ นี่ นั่น นี่ ตามมองหันนะ ใกล้สิฮอดแล้ว คิดว่าเป็นโพรงแล้วนะ กดเบาๆ กดเบาๆ ค่อยเอาเสียมแสะ นี่ แสะ ดูมัน ตกตัวนะ ตกตัวนะ มาตัวแล้ว บ่เอาหน้าดินออกมา บ่ต้านหน้าดินออกมา นี่ไหม หน้าดินไหม ตรงนี้ นั่น เอาออกมาเนี่ย โอ้ ให้งอมๆ เลยพี่น้อง โอ้ ผู้เมีย ผู้เมียไอ้ก่อน ผู้เมีย อีกฮูหนึ่ง เห็นปะ นี่ ตอนนั้นตรงนี้ครับ เนี่ย นี่อีก บนน่ะ ตรงนี้ อาจจะก้นบ่ค่อยอันนี้เนี่ย ก็ต้องขอโทษขออภัยเด้อครับพี่น้องครับ ให้อ้ายเพิ่นมาลองหัดเนาะครับเนาะ มาหัดก้นกะปูนะครับ แต่ว่ามันก็สิบ่ได้ขุดเป็นในทีเดียวเที่ยวเลยหรอก มันต้องก้นหลายๆ ฮู ขุดหลายๆ รอบนะครับ จั่งค่อยสิอันนี้ การต้านการหยังก็ มันก็ถนัดข้างซ้ายนำมันนะครับ สิก้นยากๆ แหน่จักหน่อย มาแล้ว มาแล้วนะ มา อ๋อ ฮูมันเป็นเรียบๆ ไป สู้สู้ สู้สู้ แล้วต้นเก็บบรรยากาศให้พี่น้องเบิ่งก่อน เสร็จแล้วต้นก็สิไปก่นสะอายลาวคือเก่าล่ะครับ เพราะว่าถ้าบ่ถ่ายพี่น้องก็บ่ได้เบิ่งจั่งซี้เนาะครับเนาะ ต้นก็สิถ่ายให้พี่น้องเบิ่งก่อน พอแล้วนะ โอ้ ตัวใหญ่เลยนะ ตัวแม่ โอ้ ตัวแม่งามเหมือนกัน ท่านั่งเจ้าก็งามคือกัน อยู่แถวนี้เป็นดินทราย แห้งแต่แห้งได้อ้าย มันสิก่นง่ายๆ ตอนนี้มันยังติดเสียมอยู่ เพราะว่าน้ำบ่ทันแห้งดีปานใดครับพี่น้องครับ นี่ครับ ฮูหนึ่ง ฮูใหญ่ส่ำฮูนั่นแหละ ฮูใหญ่กว่าพุ่นนี่อ้าย น่าจะตัวใหญ่เนาะ ทุกได้ตัวเลย แล้ว ถ้ามันไม่ล้วงเราก็จะไปสับมันไหม ต้องล้วงดูด้วย ตัวใหญ่เลย โอ้ โอ้ ตัวเมียแหล่ปื้อปื้ออยู่พี่น้อง งามเลยครับนี่ ได้ปะ ได้ เด็ดโคตร บ่มีทาง ใส่กระปูก็ติดตัว ปูมาถึงตัว คนให้เกาก็บ่ได้ ก็ได้เวลาอันเหมาะสมควรแล้วเด้อครับพี่น้องครับ บ่าย 2 กว่าแล้วนะครับเนาะ สิพากันย่างขึ้นไปหารถแล้วล่ะครับนี่ ก่นก็ม่วนดีอยู่พี่น้องครับ ดินทราย ไฮ่นี่มันเป็นดินทราย แต่ว่าเพิ่นบ่ทันแห้งดีปานใดนะครับ ก็ยังมีติดเสียมติดหยังอยู่ ดินทั้งแม่ละว่าอันฝั่งทางพุ้นมีอยู่ แต่ว่ามันติดเสียมครับ รุ่นมากก็สิ ถ้ามาเอาไฮ่นี่ก็สิก่นง่ายอยู่เด้อเนาะแม่เนาะ แต่ว่าฮูปูเพิ่นก็สิเริ่มหายากจักหน่อยนะครับ เพราะว่าแนมไปเนี่ยเขาเจ้าก็มาก่นเรื่อยอยู่ แต่ของก็มาจักว่าจักมื้อแล้ว เอาไปจักว่าจักเท่าใดแล้วนะพี่น้อง ก็ยังได้หลายอยู่ ไป ขึ้นไปรถแล้วครับ เก็บของห้าว แม่บ้าน ฮะ ไปดองไว้แล้วเนี่ย เพราะว่าตัวเฮาดองไว้สองกระปุก แต่ให้ไทกรุงเทพฯ ตอนนี้เฮาก็ดองไว้ถ้ากิน ฮะ เออ ตัวนั้นก็ดองให้เพิ่นไปกินกรุงเทพฯ แหม ตัวนี้เฮาก็ดองไว้ถ้ากินเฮา เพิ่นเอิ้นกันเข้ามานะครับพี่น้อง พากันไปรถแล้วเนาะ มีตั้งแต่ผู้จ่อยๆ นั่งรถห้าคน ล้อหน้ายกเลยครับ มื้อเช้า ล้อเลยเด้ ได้สอนได้อิหยังแน่แล้วเนี่ย อันนี้ปู อันนี้บักหอยกับปลาให้ได้นี่ โอ้ ปลาก็ได้ โอ้ เนี่ยบ่เห็นหรอกครับ อยู่ตรงนี้ มาหาดึงถือปลาเข็งแม่บักใหญ่จะตื่นมาเลย ปล่อย เอามาให้สอนจะได้ ปลาเผาแล้วก็ได้อยู่เด้อพี่น้อง ปูมีแต่เป็นตัวใหญ่ๆ เด้อนะ อยู่ข้างใน บ่ได้ บ่ล้างก็ได้ ล้างตัวสิลูก นั่นมื้อตอนแรกๆ ที่มาน่ะ งูมันหลาย ทั้งเฮางูมันน้ำเลยหลาย แต่ช่วงนี้น้ำมันก็ไหลมานี่ ก็ได้กดแล้วเนาะ แต่นี่มันเลย ไป ขึ้นไปรถแล้วครับพี่น้องครับ หาล้างตัวกัน ย่างอันอย่าไต่กันแท้หลายเด้อ ตีลังกาทวนเด้อ พูดย่างไปทางเพิ่นยังบ่ได้ไต่ ต้องไปหาล้างเสียมล้างปูก่อนครับพี่น้องครับ ไฮ่เก่านี่ละ ไฮ่เคยมาล้างประจำ น้ำเพิ่นใสดีเนาะ น้ำ เอ้ย เอ้ย ปู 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 นี่ แนมเห็นเลยอ้าย แซ่บ เออ ปูเต็กครับ แนมมันเป็นตัวแดงๆ แนมหรือว่าตัวดำๆ หอยกะมี ได้ ไอ้แดงอุ้ยๆ อยู่พี่น้อง หอยเชอรี่เหลือง ได้ มันถ้าย่างเก็บเอาดีๆ ก็ได้ต้มอยู่ ของเฮาไปมื้อนั้นเฮาต้มกินไปแม่ ต้มแล้ว ต้มน้ำจิ้มซีฟู้ด แต่แม่นยังหาเอาเก็บเอาดีๆ ก็สิได้ต้มอยู่ดอก แต่ว่าหิวข้าวแล้วเด้อครับพี่น้องครับ ลุ่มจังคอยมา หาเอาดีๆ นี่อันไว้นั่นไป ไอ้ออกซะเนาะ นี่เลย นี่ครับพี่น้อง ตัดปูฮะ อ่ะ ไอ้ กะสิกลับบ้านแล้วเด้อครับพี่น้องครับ มาเบิ่งอันปูกัน นี่ปูของอีสอน อันนี้ของอีสอนนะครับ นี่ของปะเภา ได้หอยได้ปู อันนี้ของต้นกับไอ้กรกับแม่สามคนพุ่นพี่น้อง สวยสอนผู้เดียวบ่ได้เลย นี่สอนผู้เดียวเด้อครับ ป๊าด ยังบ่ทันเบิดเด้ ยังได้หอย ยังได้ปู หอยกับปลา หอยกับปลา ให้ฟังทั้งคนอีก ไป เอาขึ้นรถกัน เอากินแบบแบ่งไปแค่นี้ กะเอาไว้ส่ำนี้เด้อครับ กะสิกลับบ้านแล้วครับ บรรยากาศถ่ายคลิป มีอีหยังแน่นั่นน่ะ กินข้าวนำ เอาไว้ใต้หั้น กินข้าวก่อนกลับบ้าน กินไปนำทาง ไว้ส่ำนี้แหละครับ กะขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรงครับ ร่ำรวยเงินทองตลอดปีและตลอดไปครับ ไปพ้อกันคลิปหน้าครับ สวัสดีครับ ครับแล้ว เขาบ่ได้ บัดนี้คือเขาบ่ได้ แม่ ป้าพาว ป้าสอน สวัสดีค่ะ สวัสดีครับ สวัสดีค่ะ ครับเลยครับ นี่เด้ เอ้า เพิ่นว่าแล้วเนาะมัน